สิไปไล่ปา สั่งให้ยาฆ่าเจ้าซะแล้ว หางเครื่องข่อยฟ้อนค้าง แต่ว่าหม่องนี่ล่ะ หม่องหมอลำได้เซามีแฮง ให้ไห้จักบาดก็ได้ โอ้ยเนาะ ให้สั่งปู่กับย่าเจ้าป่าซะก่อน ไสล่ะปู่ข่อยไปทางใดบุ ไสล่ะย่าก็ได้ พุ้นน่ะนั่งอยู่เก้าอี้ยิ้มเปื่อยๆ ท้าวศรีทนไปสู้รบสงคราม ขอเสียงย่าสารคามแหน่ค่ะ ปู่กับย่าทางสารคาม มันก็ไปนั่งไกลลูกไผ่แท้เนาะ โอ้ยน้อเจ้า อายกาเจ้าย่าเฮียมเอ้ย ยกปากกวานกราบก้มถวายไถ่สู่แนว ลาเด้อ โอ้ย ลาทั้งปราสาทแก้วปางราชมนตรีย่าเอ้ย นางสิหนีคืนเมือตาวนครกลับบ้าน นี่เด้ย่าข่อยนั่งเฮียงกันอยู่เด้ ลาเทิงหอปลัดทางศาลากลางเอ้ย โอ้ย แถวตลาด ลาเทิงปราสาทกวางปูกำมามานหลวง ลาเทิงหอกระทรวงแก้ว กระดิ่งแมวเอ้ย สั่งมาตองตะติดตะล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 ะ โอ้ย ยามมาลมพัดท้องเสียงของน้องยังปังแน่นอน ลูกไผ่ไห้คือบ่ย่า โอ้ย เหลือตนลูกไผ่บ่ย่า คันเหลือตนกะจักผู้ละ 20 นะเปียง ฮะ เจ้าอย่าไห้เถาะ เบิ่งปากมันคือดากไก่นี่ ผู้ใดว่าไห้งาม ลองให้บักศรรามมาไห้เบิ่งเนาะ มันก็คือกันนั่นแหละ เนาะย่าเนาะ ฮอดไสละก่อนลำข่อยบาดน่ะ พี่ศรีทนเอ๋ย ได้พบกันแต่เท่านี้ ได้พบกันแต่เท่านี้ น้องสิล่วงกายไปพี่เอ๋ย มาได้แน่นอ พี่ศรีทนบ่ทัน สะอื้นทบทบ คนหมดโตข่อยห่วงอยู่หม่องเดียวเด้ ไปมันก็บ่ไปซื่อๆ เอาบักกะดือไปนำหาขวาบ่เนี่ย หำศรีทนคือแหลวคือขี้เด็กน้อยเด้อ พี่ศรีทนเอ๋ย เลยสิบ่สมหวังมาเนาะ ตั้งต่อหน้าศิลาอ้ายผู้ห่างไกลเด้อพี่เอ๋ย มาไล่ได้อ้ายศรีทนเอ้ย สิฮู้ข่าวบ่เด้นอ ศรีทนเอ๋ย น้องนี่ยาวยาวย้อยเทิงไห้พี่บ่เห็นพี่เอ๋ย นางสิพลัดพรากเว้นอ้ายพี่บ่ทันกลับพี่เอ๋ย น้องสิขอลาลับสู่สุวรรณพันเมือง พอมาแล้วมาเนาะ เตรียมตัวฟ้าวบินเวินเด้อเจอเสือย่าจ๋า ย่า โอ้ย มโนราสิบินหนีแล้วเด้นี่ย่า บัดนี้มโนราขอปีกกับหางนำปู่นำย่าเลยเด้อ เพิ่นน่ะปู่ข่อยเฮียงกันอยู่เด้อปู่กับย่า ได้ปีกกับหางเรียบร้อยแล้ว มโนราสิฟ้อนให้ย่าเบิ่งงามๆ นะย่าเด้อ เด้อปู่เด้อ มโนเอ๋ย ปู่หนูจ๋า มโนเอ๋ย มโนเอิ้นแล้วเอิ้น มโนเอิ้นแล้วเอิ้น สิขึ้นบ้าน สิเมือบ้านก่อนละเด้อ น้องนา เอาให้ลูกไผ่ไปย่าปีกกับหาง มโนราเลาะเอาปีกกับหางนำปู่นำย่าเรียบร้อยแล้ว บัดนี้มโนราสิฟ้อนให้ย่าเบิ่งงามๆ นะย่าเด้อ ฟ้อนให้ย่าเบิ่งงามๆ แล้ว ลอยหนีขึ้นป่องทวน ข้ามฟ้าหิมพานต์ไปเมืองภูเงินซะตั๊วเนาะย่าเนาะ บัดนี้สิลำผู้ไทยฟ้อนงามๆ ฟ้อนผู้ไทยงามๆ ให้ย่าเบิ่งเนาะย่าเนาะ สวดๆ ให้มโนราแหน่ย่า เอ้ย ย่าเอ้ย สิฟ้อนผู้ไทให้เบิ่งงามๆ เอาผู้ไท เอาปี่ม่วนๆ เด้อเฒ่าเด้อ ให้สมกับเจ้าเป็นนักดนตรีผู้ไทเด้อเจ้าเด้อ เออ นี่ล่ะอันข่อยมักกันล่ะ อบคุณค่ะ ขอบคุณหลายๆ สาวผู้ไทคอยแฟน ซิงเกิลใหม่ของสุกัญญา ยอดนภา จั่งใดก็ขอฝากขอต้อนพี่น้องแหน่เด้อ สาวผู้ไทคอยแฟน แม่เอ้ย อัดออกมาแล้วโควิดมาพอดีก็ยังว่า เอาละ เขาเฮาเปลี่ยนกันขึ้นเปลี่ยนกันลง เอ้ย แต่แม่นคัก แต่แม่นแน่ เอาบัดนี้ใส่หนี้ซะก่อนเนาะ เออ ใส่หนี้ เอามักอ้ายหลายอีหลี มอบพิเศษเจ้าภาพเฮา เว้ย เพิ่นน่ะแฟนคลับข่อยมักเพลงนี้ ว่าซั่นว่า ถามมาโดนแล้ว บางหันลีลา บางหันเป็นท้าวศรีทน บัดนี้เป็นลีลาวดี กับเรวตะ น้องนี่มักแต่อ้ายหลายคักดอกอีหลี สำลีลาวดีนางมักเรวตะนะ แต่แม่นนางหัวขวัญค่ะ ได้สวรรค์ชั้นฟ้า ขอสาปีนป่าย ขอให้ได้คู่อ้าย ใจนั้นบ่มันกลัว หัวใจทั้งสี่ห้องของนางมอบให้พี่ ตราบจนชั่วชีวิต สะอื้นทบทบ 100,000 ปีขอหัวบาย ชายคนหัวบ่เปลี่ยนแปลง พี่เอ๋ย ขอบคุณนะคะ สำหรับเจ้าหน้าที่ผู้พิทักษ์สันติราษฎร์ทุกๆท่านทุกๆนายด้วย ขอกราบขอบพระคุณ คุณพ่อเจ้าภาพ คุณแม่เจ้าภาพนำ แก้วรักสองเราใบเก่าแตกแล้ว เพราะพี่มีแมวหาแก้วใบใหม่ แต่ก่อนสองเราถนอมดังดวงใจ อ้ายทุ่มมันไป น้องแสนเสียดาย ต้องกอดมันมา สะเก็ดแก้วทิ้ง เก็บไว้ ภาพ คุณพี่เจ้าภาพทุกๆ ท่านเด้อ โอกาสหน้าขอให้ลูกให้เต้าได้มีโอกาสได้มารับใช้อีกเทื่อเนาะ โอ้ยล่ะพี่ชายเอ้ย มาเต้ยกะเถิดคุณขา มาเต้ยกะเถิดคุณขา มาถึงเวลาเชิญม่วน น้องนี่ขอเชิญชวน เชิญให้มาม่วนนำกัน ให้อ้ายอำทองมาละวงเป็นคู่กัน สนุกสุขสันต์ มาเต้ยนำกันนะเฮฮา มาเต้ยนำกันนะเฮฮา มาสิจ๊ะเชิญมา มาสิจ๊ะเชิญมา ชีวิตที่มาเรายังสุขสันต์ มันละสิจ๊ะเชิญมา มันละสิจ๊ะเชิญมา ชีวิตที่วันเรายังสุขี มาเต้ยกะบุญไมตรี มาเต้ยกะบุญไมตรี แต่กันวันนี้ วันนี้ละชีวิตมีสุข มามีความทุกข์และสนุกเฮฮา มา มา มาอ้าย มา มา มาอ้าย สิอ้ายผู้ใดก็จั่งได้นั่งอยู่ จงมาเต้ยเป็นคู่ ลงคงก็ลงคงลงคง ลงคงก็ลงคงลงคง ลงคงแม่น คงแม่นแล้วก็แม่นใส่กัน น้องนา น้องนา ใช่นา นาใช่นา สู่นาไปหันใหม่ สู่นาไปหันใหม่ อย่าหลงอย่าไล่กันเด้อ อย่าหลงอย่าไล่เจ้ากันเด้อ กันเด้อ กันเด้อ เจ้ากันเด้อ เอาเต้ยต่อ บัดนี้เต้ยล่าเจ้าภาพครับผม